아직은 영어가 낯설고 어려운 우리 아이들, 어떻게 하면 영어 공부를 더 재미있게 할 수 있을까 고민이 되신다면 지금 바로 지니를 불러보세요. 지니야, 영어 소리동화 시작해줘. 지니에게 영어 소리동화를 시작해달라고 이야기한 후 읽고 싶은 책 번호를 선택해주세요. 지니야, 1번. Stand there is snake in the mountain. So I want to go to the mountain. 아이가 영어 동화책을 읽으면 기가지니에서 상황에 맞는 효과음과 대사가 나와요. 읽는 타이밍에 맞춰 다양한 효과음이 나오니까 우리 아이가 혼자 읽을 때보다 훨씬 더 재미있고 실감나게 읽을 수 있어요. Oh, I'm hungry. Prince, give me some water. Oh, it will be. Prince, cover me from the wind. 이렇게 지니와 함께라면 영어 공부가 아닌 영어 놀이가 된다는 사실. 이제 우리 아이가 먼저 소리동화를 찾아요. 그럼 영어 소리동화로 즐거운 영어 공부를 시작해볼까요? 지니야!